자 반갑습니다 서수입니다 자 오늘의 메뉴는 옛날 통닭입니다 자 시청하시기 전에 좋아요와 구독 알람설정 한번씩 부탁드립니다 시청해 주셔서 감사합니다 새콤달콤 초콤달콤 맛있다 맛있다 딸기맛 매콤달콤한 맛 누군가로 고구마 치킨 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 찹쌀떡 너무 맛있어 아.. 심파네 너무 맛있어 맛있어 청양고추 매콤해요 매콤한 맛 매콤달콤한 맛 매콤달콤달콤 매콤달콤달콤 치즈볼 너무 맛있어서 맛있어 고소한 맛 너무 맛있어 맛있어 잘 먹었습니다 고소하고 고소해요 고소하고 고소해요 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 회복 고춧가루 우유 매콤하고 매콤해요 뱅뱅 시청해주셔서 감사합니다.